เพราะว่าเพิ่นลงเทื่อก่อน เพิ่นลงช่วงนี้ แต่มื้อนี้เพิ่นมาจับนี่ปึ๊บ เรียกใส่นกตัวโกโก้โก้ บินตีตะไลมาพี้ครับ อันนี้ บินตีตะไลมานี่ นี่กกยูคา ก็เจิญวั้มลง ลงฝั่งนี้ ลงฝั่งนี้ว่าเพิ่นสิถืกบ่วงจุดนี้ เอาครับ เก็บนกเก็บเชลยก่อนครับผม จังใดก็ฝากกดไลค์กดแชร์กดติดตามให้กันนะครับผม หนึ่งไปเนี่ยของท่านเป็นหนึ่งกำลังใจสำหรับการทำคลิปต่อๆไป ถ้ามื้ออื่นฝนบ่ตกก็สิว่าไปชวนอาจารย์ไปทางนาเพิ่นพุ้นล่ะครับ มันมาเทียม มันมาคันเถียง มันมาเทียมของผมอยู่ ฝนตกลัดก่อนมื้อนั้น เก็บนกก็สิบ่ทัน มื้อนี้ฝนบ่ตกก็เลยออกมาคนเดียว มันสายเลยก็บ่ได้ชวนอาจารย์มา ครับ มาแล้วครับ อาจารย์ทุกๆท่านครับผม เอาเก็บนกก่อนครับผม